นะ เป๋นก๋านประชาสัมพันธ์ วิทยาลัยสงฆ์นครลำปางตวย บางตี้บางแห่งบางคนเนี่ยบ่ฮู้จักนะ พอโฆษกเปิ้นได้ประกาศว่า พระอาจารย์มาจากวิทยาลัยสงฆ์นครลำปาง แล้วก็จะเป๋นตี้ฮู้จักของคนทั่วๆ ไปนักขึ้นนักขึ้นนี่นะ ก็ถือว่าได้ทำไปแล้ว ได้ทำหน้าตี้หลายด้านเนาะ ศรัทธาเนาะ เถิงอันส่วนของวิทยาลัยสงฆ์ ส่วนของลูกศิษย์ลูกหาตวยเจ้า เจ้า ของแต๊ก็ว่าของปลอมนี่มันเนี่ย ของแต๊วันนี้นะ ของแต๊แหละ เจ้า วันนี้เป๋นตุ๊เจ้าแต๊ เออ เป๋นตุ๊เจ้าแต๊ แต่คืนเป๋นของตุ๊เจ้าปลอมแหละ แต่คืนเป๋นหยัง เป๋นเทปก็เป๋นหยัง บ่ฮู้ บ่ได้ฟังสักกำ นี่เป๋นปลอมเป๋นหยัง แต่คืนเป๋นหยัง เป๋นเทปเป๋นหยัง ฮู้ เป๋นปลอมเหมือนกั๋น กะ เป๋นแหน ตั๋วจริงเป๋นแหน ไปเตสน์งานศพเปิ้น ก่อขาเปิ้น ละละละ ไก๋ๆ ไก๋ๆ แม่ ดูนี่ฮะ แม่ของนิสิต แม่ของลูกศิษย์ลูกหาเสีย ก็เลยไปเตสน์เป๋นขวัญก๋ำลังใจ๋ อ๋อ ไปอันในนามของวิทยาลัยสงฆ์นครลำปางตึงหมดตึงมวลนะกะ เนาะ ว่าเขาขยันนี่วันนี้นะ แต่อย่างวันนี้ก็เป๋นเพลง กำเดียวก็เป๋นเทป เอาเข้าไป ดีกะ เก๋งโฮะยังลำอะ เออ ตุนอั้น ตุนอั้น ปันยังข้าวต้มแกงถั่วอีกว่ะ เนาะ ยังลำนะ ข้าวต้มแกงถั่วซ้ำลำนะ เออ น่ะ ลำกะ ใส่ถั่วเหีย ใส่เผือกเหีย ใส่มันแก๋วเหีย เออ ข้าวต้มนี่นะ เป๋นฮ้องข้าวต้ม เออ มันหยังมั่ว เหมาะ เหมาะ ข้าวต้มตุนอั้น ตุนอั้นน่ะกะ เออ น่ะ เหมาะดีนะ เออ อ่ะ อย่างพระอาจารย์น่ะ ตุนอั้น ตุนอั้น บึกกับเพลง บึกกับพลัง หันยังมั่ว อันนี้มันเป๋นธรรมชาติดีกะ อ่ะ น่ะ ก็ม่วน ม่วนไปอย่างกับฟังเหมือนกั๋นน่ะ ฟังเอาจ๋นจบเหมือนกั๋นนั่นน่ะ เออ น่ะ ถ้ามันเป๋นธรรมชาติเป๋นอย่างนี้ มันม่วน เออ ถ้าฟังมันจะนอนหลับ ต้องฟังเป๋นเทปเป๋นหยังก็จั่ง เนาะ ฟังอย่าง เออ ฟังไปได้อยู่เลยเนาะ น่ะ บางครั้งมันก็มันตึงจบไปแล้วก็ใจ๋ดีอะ ว่าอันได้ยินละ หลับดี นอนดีอะ เออ ก็เป๋นของพระอาจารย์แล้ว มันเป๋นหยัง เออ จื้นใจ๋ละอีกเด้อนะ เออ เฮาฮู้อะ ฮู้เป๋นจัก ฮู้จักจื้อละ เออ มันยังได้ญาติเดียวกั๋นเหมือนกั๋นนะ เนาะ ได้ยิน เออ ได้ยินได้หยังก็จื้นอกจื้นใจ๋กั๋นแล้วเนาะ เออ จื้นอกจื้นใจ๋ ยังบ่ได้ยิน ขอได้ยินเพลงตังแหน่งตังแหน่งอย่างกั๋น เออ ดีใจ๋ละ เออ ก็มันได้ยินตังแหน่งตังแหน่งแล้วก็ เออ แม่นละ อย่างกั๋น ถือว่าได้ฟังแล้วเอี้ยเนาะแม่เนาะ เออ ได้ฟังละ ถึงได้ฟังละ ขอได้ฟังเพลงหั้นได้ซึ้งจริงอะ ดีละ ชัดเจนดีมันก็ เจ้า ชัดเจนก็ดี สาธุ มาได้วันนี้เนาะ เยี่ยมมาก เดี๋ยวอาทิตย์นี่นะ เออ นี่ถือว่าดีละแม่ สาธุเน้อ มา เจ้า เจ้า เป๋นก๋ำลังใจ๋ สาธุแม่แก้ว เด้อ สาธุเจ้า เจ้า เจ้า ฮะ แม่ยายพร นมัสการเจ้า เจ้า วันนี้ฟัง 104 ฮะ 104 เออ อาจ๋ารย์พระครูวิศวัตร เจ้า เปิ้นเชื่อมสัญญาณหื้อ กราบขอบพระคุณครูบาอาจ๋ารย์ตวย ไปเห็นตะกี้พระครู พระมหาออกจบแล้ว กะ แล้วก็อาจ๋ารย์จรเนี่ย อ๋อ อันนี้ 104 เปิ้นเชื่อมสัญญาณหื้อเนาะแม่เนาะ เจ้า อ๋อ เยี่ยมเลย ใผตี้ฟังอยู่ก็บ่ลืมอันโทรศัพท์เอิ้นกั๋นมาเน้อ จะได้ฮู้ว่าฟังกั๋นตั๊ดใดพ่องอยู่นะแม่เนาะ แม่ยายพรเนาะ เจ้า นี่ฝ่ายหินก็สิจับ เจ้า ฝ่ายหินเปิ้นกะส่งสัญญาณไปไก๋อยู่ เจ้า หลาย เปิ้นฮ้องว่าหลายอำเภออยู่แถวนั้นน่ะ วันนั้นได้ยินออกกำ เออ หายเจ็บอะ เออ หายไปไหน พระเจ้าจะลืมแจ้งเหรอ เออ เป๋นหยังอะ เออ วันนี้ออกรายการสดนี่กะวันนี้แหม เจ้า เจ้า ได้ยินชัดดีนะ เจ้า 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 สาธุ เจ้า สาธุ สาธุเจ้า มีสุขเนาะ เหมือนกั๋น อยู่ดีมีสุขเจ้า บ่ได้เจ็บได้ป่วยได้ไข้ เจ้า บ่ได้นักที มีโตยศรัทธาครับ เดี๋ยวไปมาเบิก เจ้า สาธุ แม่ยายพร สาธุ สาธุ เจ้า เจ้า นมัสการเจ้า เจ้า ศรัทธาตาสี ว่าเจ้า ไหว้สาเจ้า เจ้า วันนี้บ่หายกั๋นจ๊ะ วันนี้บ่หาย วันนี้อัน แต่คืนเป๋นเพลงเนี่ย กะ แต่คืนบ่มีใผออกอากาศอะกะ เพราะว่า เจ้า พระอาจ๋ารย์ไปงานศพ ก็ดีกว่านะ ฟังเพลงพ่อง เจ้า ฟังเพลงพ่อง ม่วนพ่องหยังไปต๋ามนั้นน่ะกะ เพลงจะบ่ม่วนเนี่ยนี่กะ กะ เพลงอะหยังบ่ฮู้ มันโหลดโตเต้น กะ บ่ได้ฟังอะแม่ ว่าอันมันเป๋นเพลงอะหยัง มันตัดเข้าเพลงอะหยัง พ่องม่วน บ่ได้ฟังสักอย่างอะ กว่าจะมาเถิงวัด ว่า ก็คือ เอ๊ะ ว่าอาจ๋ารย์ 4 ทุ่ม ไปไหนนะจ๊ะ ไปเป๋นงานศพหมู่อีกกะ ถ้าบ่ค่ำบ่คืนเนี่ย ส่วนมากเป๋นอย่างนั้นน่ะ บางทีมันไปกะทันหันแม่ นิมนต์กะทันหัน ไปผ่อนกั๋นแล้ว ต๋อนนี้ยังมีก๋ำลังอยู่ ยังไหวอยู่ ทำงาน พักผ่อนเถอะเน่อ เจ้า พักผ่อนเอาแฮงเหียพ่อง เดี๋ยวจะหาโอกาสพักผ่อนไปเรื่อย ก็หาจังหวะเอา ดีละ ชัดเจนดีนะแม่นะ เจ้า ชัดเจนดีเจ้า เจ้า สาธุ แม่จันดี เจ้า สาธุ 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 เจ้า แม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้า ชัดเจนดีเนาะ พระอาจ๋ารย์เนาะ ชัดเจนใสแจ๋วเนาะ เจ้า ใสแจ๋ว ตั้งแต่อันน้องนัท ดีเจนัทมาปรับหื้อเนี่ย โอ้ ดังดีขนาด เจ้า แต่ก่อนหน้านั้น มันก็ได้ บ่ได้โทรเมินกับหื้อน่ะ พระอาจ๋ารย์เนาะ บางทีมันก็ติดเร็วเหมือนกั๋นนะเจ้า เจ้า มันเป๋นบางช่วงกะหา เจ้า ถ้าจะเป๋นจะข้าน้องเจ้า แต่ก่อนหน้านี้มันยาก ฟังแล้วก็สบายใจ๋ พระอาจ๋ารย์เนาะ เออ ดีมาก ฟังแล้วสบายใจ๋ สุขใจ๋ เจ้า กุศลกุศลอะ ยังไงฟังนี่ขนาดสบายใจ๋ดี ดีละ ดีละ จะได้จุ่มอกจุ่มใจ๋นะแม่เน่อ เจ้า สาธุ เจ้า สาธุ สาธุเจ้า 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 0868349260 นี่ แม่ศรีพันธ์ ตัดแก้ว แม่ติดต๋ามฟังรายก๋านของพระอาจ๋ารย์อยู่เน่อเนี่ย สาธุโตยนะ ใผตี้ฟังรายก๋านอยู่นะ แต่ว่ายังบ่ได้เกยโทรเข้ามา หรืออยากจะโทร แต่ว่าจดเบอร์โทรบ่ตันนะ ศรัทธานะ หลายคนหลายท่าน ก็ยังมีอยู่ในบัดเดี๋ยวนี้ เบอร์โทรตี้สามารถโทรเข้ารายก๋าน ช่วงตี้พระอาจ๋ารย์ได้ออกอากาศนี่นะ ก็คือ 086 834 9260 กำเน่อ 086 834 9260 นะ ศรัทธาตกหัวจ้าง เจ้า เจ้า เขียนหนังสือทวนหัวแน่นได้กว่าสตางค์ จะได้ ตั๋วกะ ไม่ทวน เออ ตะคืนแหละ เจ้า เออ ตะคืนเนี่ย ไปอันงานวัดต๋าวิมลน่ะ เลยไปงานขาวดำ เจ้า เจ้า เลยมีเวลานำป๋าศรัทธาสวดสักกำ วันนี้ของแต๊เลยแหละ แต๊กะ วันนี้แต๊แต๊เลย จะแต๊เล่นแต๊แต๊ กินดูแม่น่ะเนาะ แม่หยังก็แม่สุข แม่หยังนะ ตี้บ้านต๋าศรีนะ อ๋อ แม่จันดี เออ แม่จันดี สุดยอดนั่นน่ะนะ เออ ขอเพลงลุงโบก็สุดยอดเลยนั่นน่ะ กะ ไม่ใช่ธรรมดาเลย เป๋นความสุขของคนก็คือสูงอายุดีอะเจ้า แต่ก่อนนี่ มีแต่สาววัยรุ่นนะ ขอเพลงเดียว เนาะ สาววัยรุ่นเหรียญน้อยเนาะ โอ้โห มีความสุขดีแม่ ดีละ มีความสุข เจ้า เป็นตั๋ว เจ้า เจ้า ม่วนดี ม่วนดี นั่น อย่างนั้น ตุ๊ลุงว่าอย่างกะ ตุ๊ลุงดอย เอ้อ พระอาจ๋ารย์สมศักดิ์อยู่ไปเหี่ยวเมียอู้กับผีหั้นเบ้อๆ นี่ นี่ก็มีอันก็บ่งอนบ่เหงาดิ เจ้า สาธุ เจ้า สาธุ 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 เจ้า สาธุ เจ้า เดี๋ยว ปล่อยหื้อแม่ หื้อแม่ตะปันโทรจิมเด้อ เจ้า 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 สถานาบัว ไหว้สาเจ้า เจ้า เออ ตังนาบัวเปิ้นจะเย็นดีเนาะ ฮะ อันก็บ่ตกสักเม็ดก่อนเลย กะ บ่ตกสักเม็ดอีก ว่าถ้าจะตกก็ ตกวันก่อนนะเจ้า วันตะวะซืน อ๋อ ตกหนักก่อ ลมก่อ ก็บ่มี แถวอันอุทุมพรตาเดือนนี่บ่มีลมเจ้า อ๋อ ดีเนาะ เจ้า อากาศก็โอเคอยู่ ทุกวันนี้นะ ก็ต้องเตรียมระวังไว้แค่นั้นเองแหละ น่ะ แค่คำว่าลมน่ะ สวดคาถาตึงวันแล้วก็หันหลุดมา เนาะ สวดตึงวันน่ะ อันลมจะได้มันปึ้งไปอันตี้อื่นหรือบ่เกิดหื้อเลยอะเนาะ ขนาด เออ มันไปตางอื่นเนี่ย เขาต้องกั๋วให้กั๋วกั๋นทำไม กั๋วพัดนัก เออ มันเป๋นอย่างนั้น อันเฮาต้องระวังแค่นั้นน่ะเจ้า เตรียมตั๋ว เตรียมมัน น่ะ ของ เตรียมอย่างอันใดฮู้ว่ามันจะเป๋นหน้านี่ หน้าลม หน้าฝนก็ต้องระวังเอา อัน มันยังแขนน้อย มาอยู่บ้านใหม่นี่ยังแขนน้อย มันจั้นเดียวเนาะ อ๋อ แม่นน่ะ ถ้าสองจั้นมันสูง อันตี้ บ้านเก่ามันสองจั้น โอ้ ถ้าฝนตกลงมา มาอยู่ลุ่มแพะ อยู่จั้นลุ่มแพะ กั๋ว เจ้า มันเป๋นหยังล่ะ ก็แต่อันก็ระมัดระวังไว้แค่นั้นเองนะแม่เน่อ อ่ะ เดี๋ยวก็ปีดเอาคัดเอาลงเนี่ย เออ มานอนมันเนี่ยแหละ กะสบายใจ๋เนาะแม่เนาะ สบายใจ๋ เป๋นห่วงดี เจ้า สาธุเน่อแม่ไหล เจ้า ไหว้สาเจ้าเป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุเจ้า ติดต๋ามอยู่เสมอ เจ้า สาธุเจ้า แม่พิมพ์ หันแม่พิมพ์โทรเข้ามา โทรมาใหม่เน่อแม่พิมพ์เน่อ เอาละ เดี๋ยวเน่อ แม่ติ๋มบ้านอุโมงค์มาก่อนนี่ฮะ แม่ติ๋ม กราบไหว้สาเจ้าท่านอาจารย์ เจ้า เมินแล้วบ่ได้ฟังท่านเนาะ กะ เมินแล้วกะ อันบอกอันอาจ๋ารย์พระครูวิศวัตร อันเปิ้นในก็เชื่อมสัญญาณหื้อมันขนาดน่ะ อ๋อ เจ้า เจ้า เปิ้นนั้นเดี๋ยวก็เชื่อม เดี๋ยวก็เชื่อม ต้องกราบขอบพระคุณเปิ้นตวย ก็ท่านยังไปแอ่ววัดป่าหินป้อง บ่ได้ไปตึง บ่ได้ไปไหนเจ้า เออ งานหนักเนาะ เจ้า ก๋านในก๋านนอก ก๋านราษฎร์ งานราษฎร์ งานหลวง น่ะ ก็ตึงได้อยู่ได้ยามอี้ ใผว่าตุ๊เจ้าสบายเนาะ แต่กะ นี่ลองมาอยู่เป๋นตุ๊เจ้าปะกะ ผู้ตี้เขาว่านะ เขายังบ่ลองไปบวชเนาะ แม่นมาเลย ใผมันจะห้ามหรอ ท่านสบายดีก่อเจ้า สบายดีแม่ สบายดีเลยทีเดียวละ สุขภาพแข็งแรงดี อ๋อ เจ้า เจ้า เดี๋ยวอันตังพูดก็ชัดเจนดีนะแม่ติ๋มเนาะ เจ้า วัดฝายหินนะเจ้า เจ้า วัดฝายหิน 104 เนาะ เจ้า เจ้า สาธุแม่ติ๋ม เจ้า กราบไหว้สานะเจ้า สาธุเจ้า เจ้า สถาบันอุโมงค์ ฮะ แม่อ้อย เปิ้งได้เหีย เออ นั่น ดับไปเรียบร้อย อันแม่พิมพ์โทรมาตะกี้ ตังได้เหีย โทรมาใหม่เน่อ พอดีจังหวะ บางทีมันบ่ได้จังหวะเนาะ หน้าฟ้าหน้าฝน ศรัทธาก็ต้องระวังเหมือนกั๋นนะ ต้องระวังเอาว่าอันหยังตี้จะเก็บจะเขี่ย อันหยังตี้จะดูแลเนาะ ต้องระวังไว้ เป๋นฟ้าเป๋นฝน นำจิฮู้เจ้าแม่อ้อย กราบนมัสการเจ้า เจ้า ก็นึกว่าเทปมาพอวันตี้ ตรงวันตี้ วันพระวันตี้นี่ วันนี้วันพระตี้ 27 นี่แม่นมันอะ อ๋อ แม่ เยียะกิ๋นเยียะ กะ เยียะกิ๋นไปขายปลูกนั่นกะ อ๋อ นึกว่าเยียะกิ๋นเมื่อคืน ปะดึกเดินกลางคืนเยียะกิ๋นอยู่อีก บ่ใจ้ เอาเยียะขาย อันเยียะไปขายถูกแม่เจ้านั่นกะ เจ้า วันนี้แก๋งบอนนี่ กะ เกียมขัว เกียมหยัง แก๋งหมู ดีละ อันทำ อันวัดสามัคคีก็ปะกั๋นเนาะ วัดท่าวิมลเนาะ โอ้ มันวัดมันแคบละ คนมันนัก เสียงมันบึ้ดบึ้ดบึ้ง เสียงดนตรีหลายวง โอ้ ดนตรีสะปะสะเต็กเนาะ เครื่องเสียงมันนัก ดังเดินบึ้นบึ้กอะ เสียงฟ้อนก็นัก เจ้า แต่คืนนี้แม่ก็ไป แม่ไปหัวกำมันน่ะ กะ เจ้า อาจ๋ารย์ก็ไปแวบนึ่ง ไปเสร็จเรียบร้อยแล้วไปงานขาวดำขาวขาวปุ้น ไปอัน อ๋อ นั่นกะ ไปคนเดียวก็มาคนเดียว นั่งไม่อยากกับเขา หลายคู่ เจ้า ข้ามขัวหั้นกำเดียวนั่นกะ ข้ามขัวกำเดียวเนาะ ไปหยังรถถีบก็รถเถียง เอารถถีบมันก็ไปอะ ใจ๊รถเครื่องหยัง อ๋อ รุ่นนี้บ่ใจ๊รถเครื่องรุ่นนี้ กะ ไก๋หั้นน่ะเนาะแม่เนาะ เออ ดีละ รถไปรถเครื่องก็แม่นไป อ๋อ เวลาเฮาใค่มาบ่ได้ เฮาก็มาง่าย แม่น เฮาไปเองมาเองนี่นะ เฮาไปกับเขานี่มัน โอ้ เขาไปกิ๋นเหล้ากิ๋นนี่กั๋น แม่ก็เลยไปกับเขา เจ้า ไปคนเดียวนี่ เจ้า ดีละ ง่ายดี สาธุเน่อ กราบนมัสการนะ เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า สาธุเจ้า เจ้า ฮะ แม่น้อย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ เจ้า แม่ฟังอยู่เน่อ เออ ฟังเจ้า วันนี้ไปสวดก่อ ไปสวดมาแล้วเจ้า อ๋อ ดีละ สุขใจ๋ นี่เป๋นกิจวัตรประจ๋ำวัน เจ้า เปิ้นไปหื้อก๋ำลังใจ๋ แม่ว่าจะตะคืน ตะคืนมันเป๋นเย็นดับอยู่เนาะ ได้สวดนี่สตัมป์ อาจ๋ารย์สตัมป์ อ๋อ ตะคืนติดงาน พระอาจ๋ารย์ติดงานตวยหยังตวย เลยบ่ได้ไปปาศรัทธาสวด เอาฤกษ์สะดวก ฤกษ์งามยามดีนี่กะ ฤกษ์ใดฤกษ์สะดวก ฤกษ์ใดพร้อม ฤกษ์นั้นถือว่าเป๋นฤกษ์อันเป๋นมงคล เป๋นฤกษ์ดีนะเจ้า เจ้า ดีละ ชัดเจนดีนะแม่นะ เจ้า ชัดเจน เจ้า แต่พระอาจ๋ารย์ สาธุ ชัดเจนจัดดีเจ้า เจ้า สาธุ เจ้า แม่อ้อย ก๋ำลังใจ๋เน่อพระอาจ๋ารย์เน่อ สาธุ แม่น้อย สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า หาแม่ศรี เจ้า นมัสการเจ้า พระอาจ๋ารย์เจ้า เจ้า แม่ติดต๋ามต้านอยู่ ฮะ ติดต๋ามตึงวันนะ เจ้า เออ เดี๋ยวหาสถานี ตุ๊เจ้าก็จะหนีพ่องนี่แน่ เจ้า ส่วนมากตุ๊เจ้าจะหนีมัน ด้วยภาระหน้าที่ แล้วก็อัน เจ้า ก๋านงานสะปะสะปัน เจ้า มันเป๋นหยังอะ ปรับไปต๋ามนั้นนะแม่เน่อ เจ้า เออ สบายใจ๋ เจ็บก็ได้ สุขก็ได้ หยังก็ได้นะ เฮามีความสุข ฟังแล้วสุขใจ๋ จื้นใจ๋ เบาใจ๋ โปร่งใจ๋นี่นะ ดีขนาดเลยนะ ชัดเจนดีอยู่แล้วก้า เกินยางนี่บ่ได้ ชัดเจนเจ้า ดีละ จะได้กะโมทนาด้วยเน่อ เจ้า เจ้า สาธุ เจ้า อาจ๋ารย์จะฮักษาสุขภาพไปเรื่อย สาธุ บางวันก็ฮ้อน บางวันก็เย็นเจ้า ขอบคุณจะหลายเจ้า เจ้า เจ้า สาธุเจ้า เอา แม่พิมพ์ได้เหียหายแซบ วันพรุ่งนี้ช่วงบ่ายโมง ไปประชุมคณะสงฆ์ของมัน อปต. เนาะ อปท. อปต. ก็คืออ่อนก็ หน่วยอบรมประจ๋ำ โอ หน่วยอบรมประชาชนประจ๋ำต๋ำบล ตี้วัดไตรศิลาทอง หรือวัดไตรเนาะ พระครูอันสถิต เป๋นเจ้าอาวาสนะ ก็ได้นัดหมายเพื่อตี้จะไปหารือของคณะสงฆ์ในวันพรุ่งนี้นะ วันพรุ่งนี้นะ ส่วนวันมะรืนนี้ วันตี้ 1 พระอาจ๋ารย์ก็กิ๋นข้าวงายสักขวายหน้อย 8 โมงเกิ่ง 9 โมงโดยประมาณเนี้ย ก็จะต้องเดินทางเข้ากรุงเทพฯ นะ แล้วก็ไปพักกรุงเทพฯ 1 คืน เพื่อตี้จะไปรับพระราชทานรางวัลเสาเสมาธรรมจักร ค้ำสมเด็จพระเทพ นะ เพราะว่าต้องไปก่อนเนาะ ไปก่อนเนื่องจากว่าวันตี้อัน 2 ช่วงบ่ายก็จะต้องไปประชุมเชิงปฏิบัติก๋านตี้ศูนย์ราชก๋าน แล้วก็ฮับแต๊ๆ เนี่ย เป๋นวันตี้ 3 ช่วงบ่ายๆ จากสมเด็จพระเทพตี้วัดปทุมวนาราม กว่าจะเสร็จก็บ่ฮู้ว่าเสร็จกี่โมง วันตี้ 3 นี่นะ ถ้าเสร็จ 5 โมงก็ปิ๊ก 5 โมง ก็กว่าจะมาเถิงบ้านเฮาก็ ตี้ 1 ตี้ 2 ตี้ 3 เหมือนกั๋นนะ ศรัทธานะ ในวันนั้น วันตี้ 3 นั้นเนี่ยนะ พอมาแล้วก็มาพักตี้วัดอุทุมพร แล้วก็วันตี้ 5 ประมาณบ่ายโมงโดยประมาณน่ะนะ ก็จะมีพิธีต้อนรับ แล้วก็เป๋นก๋านสวดชยมงคลคาถา ก็คือสวดชยันโต เพื่อความเป๋นสิริมงคลนะ เพื่ออันเปิ้นฮ้องว่าเป๋นก๋ำลังใจ๋นะ แสดงมุทิตาจิต แสดงความยินดีตี้วัดพระแก้วดอนเต้าสุชาดาราม มีสองต๋นนะ พระครูสิริรัตนโสภิต แล้วก็พระอาจ๋ารย์สองต๋นตี้ไปฮับมาปี๋นี้นะ ตางวัฒนธรรมเปิ้นก็อยากจะหื้อทำตวยอย่างตวยอี้นะ ก็เลยอันต้องต้อนฮับ แล้วก็ทำพิธีตี้พระอุโบสถวัดพระแก้วดอนเต้า พอเสร็จเรียบร้อย พระสงฆ์ก็ประมาณสัก 10 รูป โดยประมาณน่ะเนาะ ก็ส่งพระเถระครูบาอาจ๋ารย์นะ ตี้เปิ้นได้มา เปิ้นได้มีเมตต๋านะ มาสวดชยันโตหื้อ ก็มีจังฟ้อนจากตางต้าเดื่อเนี่ยไปสองชุด สองชุดก่อนนะ อาจ๋ารย์ก็เลยว่าเอาสองชุดก่อนสัก 20 คนนี่ก้า ส่วนศรัทธาญาติโยมคนใดตี้จะสะดวกไปร่วมแสดงมุทิตาตวยก็ไปได้เลยนะ ศรัทธานะ บ่ได้ห้ามนะ ยกเว้นคนบ่สะดวกเนาะ คนบ่สะดวก แล้วก็อันหลายคนหลายท่านก็ได้แจ้งวัตถุประสงค์ ว่าจะนำเบรกไปเลี้ยงนะ อาจจะเป๋นข้าวต้ม ข้าวหนม เป๋นอะหยังนี่ เป๋นตี้มันกิ๋นง่ายอะเจ้า อย่างขนมจีบ เป๋นซาลาเปา เป๋นอันอะหยังหมู่เนี้ยนะ แล้วก็ว่าศรัทธาไปแล้วก็หิวกั๋นเนี่ย แต่บ่มีเรื่องข้าวนะ เนื่องจากว่ามันก่ำลังหลังข้าวทอดใหม่ๆ นี่นะ แต่จะมีน้ำมีหยังเพื่อรองรับศรัทธาญาติโยมนะ ตางต้าเดื่อนี่ก็จะไปหลายอยู่ ส่วนศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์ ท่านใดตี้สะดวกตี้อยู่ใก้ ก็ไปนะ ไปเก็บภาพเก็บหยังทักทายกั๋นค่ำหั้นนะ ตี้วัดพระแก้วดอนเต้า ต่อแล้วพอเสร็จเรียบร้อย พระอาจ๋ารย์ก็จะเดินทางมาตี้วัดอุทุมพร ส่วนวัดอุทุมพรนี่บ่มีพิธีในก๋านต้อนฮับเตื้อนะ ก็นำเสาเสมาธรรมจักร มาประดิษฐาน มาตั้งไว้ตี้ในวิหารของวัดอุทุมพร เปิ้นฮ้องว่าเพื่อสมพระเกียรติเนาะ ศรัทธาเนาะ จะได้หมู่เฮาต้านตังหลายเนี่ยมีโอกาสได้ต้อนฮับ ได้ชื่นชมว่าสมเด็จพระเทพเปิ้นได้พระราชทานรางวัลเสาเสมาธรรมจักร แก่ผู้ตี้ทำประโยชน์ต่อสังคม ทำประโยชน์ต่อพระพุทธศาสนานี่นะ ดังนั้นในวันตี้ 5 เนี่ย ศรัทธาเนาะ วันตี้ 5 เริ่มสักบ่ายโมงเป๋นต้นไปอะนะ ใผสะดวกก็ไป หรือใผจะเอาอะหยังไปเลี้ยงกั๋นก็แจ้งพระอาจ๋ารย์กำนึ่ง จะเป๋นข้าวต้มข้าวหนม จะเป๋นขนมจีบ เป๋นหยังหมู่เนี่ย เอาตี้กิ๋นง่ายๆ เนาะ แจกจ่ายกั๋นแบ่งปันกั๋น แต่ว่าแจ้งพระอาจ๋ารย์กำนึ่ง จะได้ประกาศอนุโมทนา เราก็จะได้ฮู้จ๋ำนวนตวยเนาะ แล้วก็น้ำนะ เดี๋ยวก็ดูกั๋นกำนึ่ง ได้อู้กับป้าหลวง แล้วก็ศรัทธาญาติโยมตวยนะ ส่วนศรัทธาตี้ฟังรายก๋านก็แจ้งพระอาจ๋ารย์ก่อนก็แล้วกั๋นนะ ศรัทธานะ จะได้ฮู้เนาะ ว่าเฮามีอะหยังไปเลี้ยง ไปแบ่ง ไปปันอะหยังกั๋นตันหั้น หื้อปอเหมาะปอดีนะ หื้อมีความเหมาะสมแค่นั้นละ ก็ถือว่าอันเป๋นก๋านนั้น เปิ้นฮ้องว่าถวายเกียรติตวยนะ เป๋นก๋านถวายมุทิตาสักการะตวยนะ เวลาเฮาได้อันแสดงความสักการะ แสดงความดีอกดีใจ๋ ปลื้มใจ๋ ตี้ได้ฮับรางวัลในลักษณะแบ แบบนี้เนาะ ศรัทธาเนาะ ก็ต้องทำคุณประโยชน์อย่างชัดเจนนะ เป๋นรูปธรรม แล้วก็ทำมาเมินตวยนะ ศรัทธานะ จริงๆ เนี่ย พระสงฆ์พระมหาเถระหลายๆ รูป เปิ้นก็มีคุณสมบัติอยู่นะ ศรัทธานะ หลายรูปเปิ้นก็บ่ได้เสนอส่งไปเนาะ บ่ได้เสนอจื้อไป บ่ได้ส่งไป หลายรูปเปิ้นก็บ่ฮู้ว่าจะส่งแก่ใด หยังแก่ใดนะ ดังนั้นเนี่ย ในส่วนของก๋านฮับพระราชทานเสาเสมาธรรมจักร ก็ถือว่าเป๋นเกียรติแก่ผู้ได้รับพระราชทานจากพระองค์สมเด็จพระเทพพระกนิษฐาธิราชเจ้าเนี่ย ก็ทุกๆ ปี๋เนาะ ศรัทธาเนาะ ส่วนพระอาจารย์ก็ไปฮับวันตี้ 1 เดินทางวันตี้ 1 วันฮือเนี่ยกะเร็วเหมือนกั๋นนะ วันเวลาเนี่ยนะ วันฮือเนี่ยเร็วแต๊ๆ เอาไปก็ไปนอนสองคืน แล้วก็ปิ๊กคืนนั้นเลย ถ้าจะนอนแหมคืนนึ่งก็เกรงว่ามันจะ กว่าจะเดินทางวันตี้ 4 มาเถิงวันตี้ 5 เนี่ย เพราะวันตี้ 4 ช่วงบ่าย พระอาจารย์มีนัดประชุมคณะกรรมการกำหนดราคากลางในก๋านก่อสร้างตี้วิทยาลัยสงฆ์นครลำปางตวย ก็เกรงว่ามันจะฉุกละหุกหรือว่ามาบ่ตันเนาะ ก็จะต้องหีบมาแบ่งมาอี้นะ ก็คือบ่ใจ้ว่าหีบเถิงขนาดว่าตะบี้ตะบันมา ก็มาปกตินี่ละนะ ศรัทธานะ มาปกติ เดินต๋ามปกติ ธรรมดานี่ละ ดังนั้นเนี่ย ศรัทธาตี้จะมีหยังไปเลี้ยงไปหยัง จะแจ้งพระอาจารย์กำเน่อ ศรัทธาเน่อ มีก๋านแจ้งพระอาจารย์กำนึ่งเนาะ สาธุตวยเน่อ โยมแอ้ว แสดงความยินดีล่วงหน้ากับพระอาจารย์ ตี้ได้ฮับพระราชทานเสาเสมาธรรมจักรนะ พอมีความพร้อมอะหยังเรียบร้อย ก็ค่อยมาฉลองตี้วัดอุทุมพรบ้านตาเดื่อ ฉลองหลายอย่างกั๋นนะ ศรัทธานะ ต๋อนนี้เทปื้นก็เทไปละหนึ่งคางละ มันมีทั้งหมดสี่คางสี่ด้าน พระอาจารย์ก็เทไปแล้วหนึ่งด้าน แล้วก็แหมด้านนึ่ง ด้านตี้สองก็ก่ำลังวัดระดับนะ เทปูนเนาะ ดูแล้วก็จื้นใจ๋นะ ตี้เทแล้วเนี่ย ดูว่ามันเป๋นเรียบร้อย ดูเป๋นสัดเป๋นส่วน ดูแล้วเหมือนเยียะหื้อบริเวณวัดกว้างขึ้นแหมนะ ในความฮู้สึกนะ ศรัทธานะ เพราะว่าเทเป๋นแผ่นเดียวกั๋นเนาะ เป๋นแผ่นเดียวกั๋น เป๋นอันเดียวกั๋น มันก็เลยดูดีดูงาม ก็คาดว่าประมาณสัก 3 วัน 4 วันนะ ถ้าสมมุติว่าเปิ้นทำตี้เอี้ย หนึ่ง สอง แหม 6 วัน อ๋อ โดยเข้าใจ๋ว่าจะอั้นนะ ประมาณแหม 4 วัน 6 วัน เอาว่าเกินติ๊ดกั๋นแล้วกั๋นนะ น่าจะสำเร็จ น่าจะเสร็จเรียบร้อยในทุกๆ ด้านเนาะ ศรัทธาเนาะ ก็ใผตี้เป๋นนั้น เกยทำบุญเป๋นเจ้าภาพปูนเทปื้นนะ ตารางเมตรละ 499 บาทนั่นเนี่ย หลายท่านก็ได้ทำมาแล้วนะ หรือหลายท่านตี้จะยังบ่ได้ทำ อยากทำ หรือว่าต้องก๋านทำต่อก็ต๋ามอัธยาศัยเลย เดี๋ยววันแหมสักติ๊ดนี่ก็น่าจะเสร็จละนะ เอาไว้รองรับเวลาแขกบ้านแขกเมืองมา ศรัทธาญาติโยมเข้าวัดเข้าวามา จะได้สะอาดสะอ้าน เป๋นอันตี้อันจื้นหูจื้นต๋า นี่นะ เดี๋ยวก็ค่อยปรับไปทีละน้อยละน้อยนะ ศรัทธานะ ก็ค่อยปรับไป ก็เป๋นตี้เอี้ยเนาะ นะ ก็อย่างตี้ว่านี่นะ ชีวิตของตุ๊เจ้า งานราษฎร์งานหลวง ทำกู้สิ่งกู้อย่างนะ ต๋อนนี้ก็มีเอาพระนิสิตตี้พระอาจารย์ดูแลเฮียนปริญญาโทนะ พระอาจารย์ก็เนี่ยมาหื้องานทำตี้วัดนี้เลย บ่ค่ำบ่คืน บางคืนมันก็กว่าจะปิ๊กกั๋นก็พุ้นละ 4 ทุ่ม 5 ทุ่ม พระอาจารย์จะได้ขนาบ เพราะมันอยู่ไก๋เนี่ย เอาขนาบได้ อันเสร็จแล้วยัง อันนี้ทำแล้วยัง ถ้ามันอยู่ไก๋หูไก๋ต๋า เฮาบ่ฮู้ว่ามัน งานมันคืบหน้าไปจาใดอะ อันนี้พระอาจารย์ก็เนี่ย บ่หื้อไปไหนเลยเนี่ย เอาเนี่ย เอาจ๋นอันหื้อมันแล้วเป๋นเรื่อง เป๋นเรื่อง แล้วรายงานหื้อทราบตวยอี้นะ แล้วก็มีความปรารถนาดี ตี้จะหื้อพระนิสิต ลูกศิษย์ลูกหาเนี่ย ได้มีความก้าวหน้าในเรื่องของก๋านทำงานวิจัย ในก๋านทำวิทยานิพนธ์ก็ต๋าม ในก๋านทำสาระนิพนธ์ก็ต๋าม คืองานวิจัยนั่นเองละนะ อันนี้ก็ถือว่าได้ทำนะ ศรัทธานะ เดี๋ยวนี้ก็ทำกั๋นหั้นนะ อยู่ตังนอกเนี่ย มันก็หลายภาระหน้าตี้อะนะ พอเฮาทำ เฮาเข้าใจ๋อะหยังต่างๆ แล้วมันก็เลยดูเหมือนว่า เออ ได้เป๋นประโยชน์ประยำต่อลูกศิษย์ลูกหานี่นะ แล้วบางทีอันลูกศิษย์ลูกหาเปิ้นบ่คล่องเนาะ เปิ้นบ่คล่อง เปิ้นบ่เข้าใจ๋ ว่าจะเดินตาง เดินจะใดเนี่ย จะใดหยังจะใดนะ หน้าตี้ของพระอาจ๋ารย์ก็ ในฐานะตี้เป๋นครูบาอาจ๋ารย์ ก็จะต้องตวยผ่อหยังผ่อ ว่าอันเป๋นจะใดผ่องเนี่ย ไปเถิงไหนผ่องนี่นะ งานมันจะได้คืบหน้า อันมันตึงบ่คืบหน้านะ ศรัทธานะ หลายติ๊หลายแต๊ไปนั่นนะ ก็ทำไป เอาละ ในวันนี้นะ พระอาจ๋ารย์ เดี๋ยวเน่อ พอดีโทรมาพอดีเลย แม่สุแก้ว เจ้า นมัสการเจ้า เจ้า ฟังอยู่เจ้า ฟัง ก็ฟังอยู่ อันนี้ของแต๊เหรอ อันนี้ของ แต๊กะ ตุ๊เจ้าแต๊เหรอ อาจ๋ารย์ตุ๊เจ้าบอมเนาะ ใจ้บอมสักหน่อยเลย ไปเมื่อคืนบ่ได้ เอาเทปแห้งใส่ เจ้า ว่าเป๋นหยังเจ้า ฟังได้อยู่ เออ เจ้า น่ะ ก็ฟังได้ม่วนนะ พระอาจ๋ารย์ว่านะ เจ้า เจ้า เออ ฟังแล้วเฮาก็จะได้ใจ๋เอง เจ้า ฟังอันฮู้ แค่ฮู้ว่าเป๋นรายก๋านธรรมะก็จื้นใจ๋ละเจ้า เจ้า สบายใจ๋ดีเนาะ เจ้า เจ้า ชัดเจนดีนะแม่ ฟังอัน เจ้า 104 กะอัน เจ้า เฟซบุ๊กอะ ตึงสองอย่างเลยเจ้า ดีละ สาธุ เลยบ่ได้ปะกั๋นเตื้อ เจ้า ท่านว่ามาเหรอ เออ นั่นละ มาเจียงใหม่มา มาเจียงใหม่มาสารภีแล้ว แล้วก็ไปละปูนแล้วเจ้า เนาะ ยำไปเนาะ เจ้า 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 จะหาโอกาสอยู่ แต่บ่ฮู้ว่าวันใดอะ เจ้า มาตึงสามบ้านเลย เนาะ เจียงใหม่ สารภี ละปูน เนาะ เอาไปพดกั๋น ได้เลยเจ้า เต็มตี้เลยเนาะ เจ้า เอาไปสุดท้ายตี้ลำพูนนะเจ้า เออ ไปฉันเพลตี้ลำพูนแหละ เจ้า นี่ละ สาธุตวยแม่ เจ้า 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 แม่สุแก้ว เจ้า ตะกี้พระอาจ๋ารย์ก่ำลังอู้เรื่องหยังนี่ อันเรื่องของก๋านตี้เฮาต้านตังหลายนี่นะ ตี้จะไปใส่ใจ๋เนาะ ไปใส่ใจ๋ ไปประพฤติปฏิบัติธรรมต่างๆ นี่นะ ว่า เออ เฮาฟังธรรมแล้ว เฮาสามารถตี้จะนำมาปรับใจ๊ในชีวิตประจ๋ำวันของเฮาจะใดพ่องนี่นะ ทีนี้ก็อยากจะหื้อศรัทธาตังหลาย พระอาจ๋ารย์ได้อู้เรื่องราวของเปรต ในสมัยของอันพระเจ้าปเสนทิโกศล หรือว่าเป๋นสัตว์นรก ตี้ได้อู้ไปแล้วนะศรัทธาเนาะ เออ เรื่องบางเรื่องเฮาจะไปกึ๊ดว่ามันบ่มีนะ เฮาบ่ฮู้บ่หันเนี่ย บ่ได้หมายถึงว่ามันบ่มี ก็บ่ได้หมายถึงว่ามันมีนะ เพราะฉะนั้นก็อาศัยความใส่ใจ๋เนาะ ใส่ใจ๋ อาศัยก๋านศึกษา อาศัยเฮียนฮู้นะ กั๋นไปทีละส่วนละส่วนนั่นนะ ดังนั้นเนี่ย ตี้อู้เถิง พระอาจ๋ารย์ได้อู้เถิงในเรื่องของสัตว์นรกสี่ตั๋วนั้นเนี่ย เพราะว่าคนตี้ได้ทำกรรมชั่วมาเนี่ย ต๋อนทำนี่บ่กึ๊ดดอก บ่ฮู้ว่ามันม่วนเนาะ มันม่วน มันถูกอวิชชา ถูกความโง่เขลาเขาปิดบังอยู่เนี่ย มันก็ไปฮู้หยัง อันใดตี้บ่ดีมันก็ทำติ๊กๆ อะ ดังนั้นเนี่ย ในส่วนของก๋านสรุปธรรมนะ สรุปธรรมในเรื่องของอันเปรตตึงสี่ เออ บ่ใจ้เปรตสิ เป๋นเรื่องของอันสัตว์นรกก็ ตี้ว่าอยากจะผุดออกมาจากหม้อนรกเนี่ยนะ แล้วก็ขึ้นมาบอกกล่าวนะ อยากจะกล่าวเป๋นคาถา กล่าวเป๋นประโยค แต่ว่าบ่สามารถตี้จะกล่าวได้เนาะ ในสี่คนตี้เฮาฮ้องว่าเป๋นหัวใจ๋เปรต หรือว่าเป๋นหัวใจ๋ของสัตว์นรก ก็คือ อันในเรื่องของทุสะนะโส นะ ศรัทธาน่าจะได้ยินกั๋นอยู่ ทุสะนะโส ซึ่งเป๋นหัวข้อ เป๋นตั๋วแรก ตี้อยากจะอู้แล้วบ่สามารถอู้ต่อได้นะ เดี๋ยวจะสรุปก่อน เปื้อตี้จะไปเถิงก๋านตี้ว่าเฮาจะได้สนทนาธรรมกั๋นในเรื่องนี้ต่อไปนะ บ่ได้หีบบ่ได้ฮ้อน ย่ำไปย่ำมา ย่ำไปย่ำมา ศรัทธาจะได้เข้าอกเข้าใจ๋เนาะ เปรตตั๋วแรกนะ ตี้ไปส่งสัญญาณหื้อพระเจ้าปเสนทิได้ฮู้ เป๋นตี้หวาดผวา เพราะว่าพระเจ้าปเสนทิโกศลเนี่ยนอนบ่หลับ เพราะใจ๋นึ่งก็คืออยากจะได้เมียของจาวบ้านมาเป๋นของตั๋วเก่า ใจ๋นึ่งก็ใค่หื้อแจ้งกระวนกระวายนะ กระวนกระวายสะปะสะปันนะ นะ พออันนอนบ่หลับมันก็สะดุ้งตื่นกะ กึ่งหลับกึ่งตื่นก็ได้ฝัน หรือว่าได้ยินเสียงนะ ได้ยินเสียงดังกระดัด ในกำแรกก็คือกำว่าทุ ซึ่งมาจากกำว่า ทุชชีวิตะ ทุชชีวิตะมะชีวิมหา เยสโนนะทธามหาเส วิชมาเนสุโภเคสุ ทีปังนากัมมะอัตโนติ อันเนี้ย สัตว์นรกต๋นแรก ตั๋วแรกเนี่ย อยากจะอู้ ก็อันแปลเป๋นภาษาไทยเนี่ยนะ อันนี้เป๋นพระดำรัสของพระพุทธเจ้า อันตี้เปิ้นจะอธิบายต่อไป แต่ว่าอันตี้พระอาจารย์อู้เถิงเนี่ยเป๋นกำของเปรต เป๋นกำของสัตว์นรกนะ แปลเป๋นตี้อี้ว่า เฮาต้านตังหลาย เมื่อโภคะมีอยู่ เมื่อทรัพย์สมบัติมีอยู่เนี่ย เฮาบ่เกยถวายตาน เฮาบ่เกยทำบุญเลย บ่ได้ทำตี้เปิ้งแก่ตั๋วเก่า แล้วก็หมู่เฮาตังหลายเนี่ย จึกจักมีชีวิตตี้ลำบากยากเข็ญ คือต้องก๋านตี้จะมาประกาศบอกกล่าวนั่นละ ว่าอันต๋อนตี้เฮามีชีวิตอยู่ในเมืองคนนั้นเนี่ย เฮานอกจากบ่หื้อตาน บ่ฮักษาศีล บ่ทำคุณงามความดีแล้ว เฮาตังหลายก็ยังทำชั่วอยู่มาตลอดนี่นะ จึงส่งผลหื้อเฮาเนี่ยอยู่ในนรกหมกไหม้ เถิงอัน 60,000 ปี๋ก่อนนี่นะ ซึ่งพระพุทธเจ้าพระองค์ก็ได้ตรัสบอกพระเจ้าปเสนทิว่า บ่มีเหตุเภทภัยหยังกับพระองค์เลย แต่ว่าสัตว์นรกเนี่ยต้องก๋านตี้จะเปล่งออกมาหื้อคนในโลกเนี่ยได้ฮู้ว่ามันเป๋นจาใดเนาะ ส่วนสัตว์นรกตั๋วตี้สอง ก็เปล่งเป๋นภาษาบาลี เปล่งเป๋นอุทานคาถาเนี่ยนะว่า สัตถี วัสสสหัสสานิ ปริปุณณานิ สัพพโส นิระเย ปัจจมานานัง กาธาอันโต ภวิสสติ ส่วนตั๋วตี้สาม ก็เปล่งว่า นัตถิอันโต โกโตอันโต นะอันโต ปฏิฏฐิสสติ ตถาหิ ปกตัง ปาปัง มะมะ ตุยหัญจะ มาริสา ส่วนเปรตตั๋วตี้สี่ก็คือ โสหัง นูนะ อิโต คันตุวา โยนิง นัฏฐานะ มานุสิง วะทัญญู ศีลสัมปันโน กาหามิ กุสลัง พหุนติ แปลเป๋นภาษาไทยเฮาก็คือหยัง เมื่อเฮาตังหลาย หมายเถิงสัตว์นรกนี่นะ ถูกไฟไหม้ ไหม้เจ๊า ไหม้เย็น ไหม้ตลอดเนี่ย อยู่ในโลหะกุมภีนรกเถิง 60,000 ปี๋ เมื่อใดเนาะ ตี้สิ้นสุดจะปรากฏ ก็คือเมื่อใดมันจะจบกั๋นเสียทีนี่นะ แล้วก็เปรตต่อไปก็อยากจะอู้เหมือนกั๋นว่า ท่านตังหลายนะ ตี้สุด ตี้สุดก็คือความสิ้นสุดของความลำบากตี้อยู่ในโลหะกุมภีนั่นเนี่ยบ่มี ตี้สุด ตี้สุดจักมีแต่ตี้ไหน ตี้สุดจะบ่ปรากฏเลย เพราะกรรมชั่วตี้เฮาต้านตังหลายได้กระทำไว้แล้วในก๋าลก่อนนั้น เนี่ย กรรมตี้เฮาได้อู้กั๋นอยู่เสมอว่า เฮาบ่หันก็จริง แต่ว่าพร้อมตี้จะส่งผลถ้าเหตุปัจจัยมันพร้อม เฮาจะไปกึ๊ดว่าคนนั้นบ่ฮู้ คนนี้บ่หัน เฮา กึ๊ดตี้อี้บ่ได้ ในฐานะตี้เป๋นชาวพุทธเนี่ยนะ จะอยู่หน้าก็ต๋าม จะอยู่หลังก็ต๋าม ต่อหน้าก็ดี ลับหลังก็ดี จะบ่มีอะหยังตี้จะเยียะหื้อตั๋วเองเนี่ยนำไปสู่สภาพความเป๋นผู้ตี้มีจิตใจ๋ตกต่ำ แล้วก็นำไปสู่อบายภูมิได้เลย ดังนั้นเนี่ย เฮาก็จะต้องอาศัยตั๋วสติปัญญาของเฮาเนี่ยนะ ได้หาโอกาสเนาะ ว่าอันไหนดี อันไหนบ่ดี อันไหนควรทำ อันไหนบ่ควรทำ เนี่ย เฮาก็ไตร่ตรองมันๆ เข้าใจ๋มันๆ ฮู้คิงมันๆ นี่นะ เฮาจะได้บ่ตุ๊กข์บ่โศกเนาะ แล้วก็ตั๋วสุดท้ายก็บอกว่า เฮาจะ เฮาป๊นจากหม้อนรกนี้แล้วนะ ถ้ามีโอกาสได้เกิดเป๋นมนุษย์แล้ว เฮาจะเป๋นคนตี้จะหื้อตาน แจกจ่ายแบ่งปัน จะฮักษาศีล จะทำกุศลหื้อมากขึ้น มากขึ้นแน่ๆ อันนี้เปล่งต๋อนตี้ตั๋วเองอยู่ในน้ำหม้อนรกอะ แล้วบ่ได้จะป๊น ใจ๋เนี่ยอยากจะป๊นขนาดละ คือใจ๋เนี่ย พอฮู้ตั๋วเก่าว่า ตี้ตั๋วเก่าลงหม้อนรกเนี่ย เพราะตั๋วเองบ่เกยแบ่งปั๋น ชอบเอารัดเอาเปรียบ ชอบข่มขู่เนาะ ชอบสะปะสะปะนะ ตี้จะเยียะหื้อคนอื่นพินาศเสียหายนี่นะ นะ พอเหตุปัจจัยมันพร้อม กรรมมันส่งผลตี้เฮาว่าเป๋นอกุศลมหาวิบากกรรมเนี่ย มันได้เวลา มันมีโอกาส มันก็จัดก๋านเลย ถ้ามันขบได้มันก็ขบ มันตัดได้มันก็ตัดนะ มันตี๋ได้มันก็ตี๋ มันหยิกได้มันก็หยิกนะ ศรัทธานะ มันจะปราณีปราศรัยไปเหรอ นะ พอเฮาอู้เถิงในลักษณะอย่างอี้แล้วเนี่ย หลายคนหลายท่านเนาะ บ่ฮู้ตั๋วว่าจะอยู่จาใด หยังจาใดนะ เฮาก็มัวไปเพ่งโต้ษคนอื่น ว่าคนนั้นบ่ดีจาอั้น คนนี้บ่ดีจาอี้ ลืมกึ๊ดเถิงตั๋วเก่า ลืมแน่ๆ เหมือนกับสัตว์นรกบอกว่า โอ๊ย แต่ก่อนเฮาบ่ฮู้คิง เฮาบ่ฮู้ตั๋ว อันหยังบ่ดีเฮาเยียะหมดอะ คนอื่นว่าจาใดก็จ้าง ติฉินนินทาจาใดก็จ้าง เฮาบ่สน โดยสุดท้ายเป๋นจาใด พออันต๋ายไปเนี่ย บ่ไปไหน เพราะกรรมตั๋วเองได้ทำไว้เป๋นกรรมอันหนักหน่วง ก็นำไปสู่ในหม้อนรกโดยสถานเดียว นี่นะ ดังนั้นศรัทธาก็ต้องกึ๊ดแล้วว่า เฮาเป๋นชาวพุทธ เฮาเป๋นคนตี้ใส่ใจ๋ในเรื่องศีลเรื่องธรรม ต้องตั้งหลักตั้งใจ๋ของเฮาหนักแน่นนะ ก๋านทำความดีมันบ่ใจ้ง่าย มันบ่ใจ้ง่ายนะ ก็มันก็บ่ยากสำหรับคนตี้ตั้งใจ๋อะนะ ตี้บ่ง่ายเพราะหยัง มันย่อมมีปัญหา มีอุปสรรค เฮาตั้งใจ๋ทำเต็มตี้อะ มันอาจมีบางคน บางกลุ่ม ตี้บ่หันตวย คอยขัดแข้งขัดขา คอยไปติฉินนินทา คอยไปป่าวประกาศ คอยไปยุแยงแตกแหงรั่ว มันมีอยู่แล้ว มันมีอยู่ แต่ทั้งนี้ทั้งนั้นน่ะ ถ้าอันคนมีความกึ๊ดนี่แบบนี้แล้วเนี่ย มันก็บ่ต่างอะหยังกับไอ้หนุ่มลูกเศรษฐีตี้อู้เถิงสี่คนนั้นน่ะ จะฮู้ตั๋ว จะฮู้ตั๋ว บ่ฮู้ว่าคนอื่นลำบากจาใด บ่ฮู้ว่าคนอื่นตุ๊กข์จาใด บ่ฮู้ว่าคนอื่นชอบบ่ชอบจาใด มันจะสนใจ๋ มันก็เลยจาใด พอเถิงคราวแล้วมันก็เอียกะ มันมาตกต่ำ มันตกตี้ตั๋วตี้ทำไว้ โอกาสจะพ้นนี้ก็อย่าได้กึ๊ด สัตว์นรกนี่มีเวลาละ เปิ้นจะหื้อเวลา กรรมอย่างเดียวเต้าอั้นนะ ตี้ตั๋วเองทำไว้เนี่ย จะเป๋นตั๋วบอกว่าตั๋วเองจะได้ป๊นเมื่อใด พอเฮาฮู้อย่างอี้แล้วเนี่ย เฮาก็จะต้องระมัดระวังตั๋วอยู่เสมอ ต่อเฮามีความผิดพลาดไปพ่อง ก็อย่าไปหื้อมันหมั่นนะ พอฮู้ตั๋วบ่ได้ เฮาก็ปรับตั๋วของเฮาเมื่อนั้น ใจ๋ก็เหมือนกั๋นนะ ตี้เฮาเสียใจ๋น้อยใจ๋ตึงวันเนี่ย ตุ๊กข์ใจ๋ตึงวันเนี่ย เพราะเฮาบ่สามารถเข้าใจ๋ความจริงแล้วก็ปรับความกึ๊ดนะ ปรับความเป๋นอยู่ของเฮาเนี่ยเป๋นไปต๋ามตี้มันเป๋นอยู่ เพราะเฮาบ่ฮู้เรื่องฮู้ราวอย่างเหล่านี้เนี่ยนะ เฮาก็เหมือนกับเปรตสี่ตั๋วตี้ว่าเนี่ย ใจ๋อยากจะทำ ใจ๋อยากจะเยียะ เยียะสะปะสะปัน แต่เยียะได้ก็บ่ได้เลย เพราะมันมีโอกาสแล้วนะ อันนี้เฮาต้านตังหลายก็จะต้องระมัดระวังตวยนะ ศรัทธานะ ระมัดระวังเนาะ คือบ่แน่นะ บางคนเนี่ยบ่ได้ตกหม้อนรก หลังจากต๋ายไปแล้ว แต่หลายคนหลายท่านเนี่ยได้ฮับอกุศลวิบากกรรมในจาตินี้เลย มันบ่รอ เป๋นทิฏฐธรรมเวทนียกรรม มันบ่รอหื้อผลในจาตินี้ เมื่อเฮาฮู้จาอี้แล้ว เรื่องหยังเฮาจะต้องเอาก๋ายเอาจิตของเฮาเนี่ยไปแปดเปื้อนกับสิ่งตี้มันบ่ดีอะ เฮาก็ต้องปรับตั๋วเฮาหื้อนักตี้สุดเต้าตี้จะนักได้ แล้วในคืนนั้นเนี่ย พระราชา พระเจ้าปเสนทิโกศลนี่นะ ก็เปรียบเทียบถ้อยคำนะ เปรียบเทียบถ้อยคำอันของไอ้หนุ่มคนนั้นน่ะ ไอ้หนุ่มคนแรกตี้อู้เถิงนายทุกขตะเนี่ยนะ ก็เลยอันกราบทูลว่า พระราชาเนี่ยฮู้ว่าเวลามันเมิน ในความฮู้สึกของอันพระราชาตี้ต้องก๋านตี้จะเอาเมียเปิ้นมาเป๋นเมียตั๋วเนี่ย มันนอนบ่หลับหรอก บ่ได้จะแจ้ง บ่ได้จะแจ้งนะ แล้วก็อันนึกเถิงตั๋วเฮาก็เหมือนกั๋นนะ นี่นะ นึกเถิงตั๋วเฮาก็เหมือนกั๋นนะ จะได้ เฮาวิ่งไปกี่โยชน์ วันก่อนบอกไว้อะ 60 โยชน์กะ 80 โยชน์กะ วันก่อนอะ มันจะใก้ๆ เป๋นปันกิโลเนี่ย ไปละปิ๊กเปื้อตี้จะไปเอาดินสี เอารุ่น เอาดอกโกมุตมาเนี่ยนะ เฮาเนี่ย อู้ย ไก๋ไว้ไก๋บอด เฮาก็อ่อนเปลี้ยเพลียแรง มีแฮง หนตางมันเต้ากับตี้วันเฮาไปนั้นน่ะ แต่วันเฮาไปเฮามีก๋ำลังมันเถิงเร็ว แต่ปิ๊กมามันหมดแฮง ทั้งๆ ตี้เป๋นตางเส้นเดียวกั๋น แต่ของเฮามันเมินนี่แหละ พระพุทธเจ้าก็เลยตรัสพระคาถาในลักษณะตี้สองคนมีความฮู้สึกนะ แตกต่างจากคนอื่น เพราะใจ๋นะของคนทั้งสองคนเนี่ย บ่อยู่ในสภาวะ บ่อยู่ในสภาพตี้ควรเป๋นนะ พระพุทธเจ้าทรงสรุปจีว่า ทีฆา ชาคระโต รัตติ ทีฆัง สันทัสสะ โยชนัง ทีโฆ ผะละนะสังสาโร สัทธัมมัง อวิชชานะตัง บ่ค่ำบ่คืน ยาวนานสำหรับคนตี้ตื่น ระยะตางไก๋ไก๋ สำหรับคนตี้หมดแฮง และสังสารวัฏก๋านเวียนต๋ายเวียนเกิดไว้เวียนตุ๊กข์ จะบ่มีแก่ผู้บ่เห็นธรรมเลย โอ้โห ถือว่ายาวนาน ถือว่าเมินเลยนะ ศรัทธานะ มันเมินเลยนะ ดังนั้นมันก็เลยบอกว่าอัน คนตี้กึ๊ดว่าอันวันเวลาเนี่ย มันมีสำหรับ มันเมินสำหรับคนตี้ตื่นอยู่เนี่ยนะ มันจะเป๋นจาใด เปิ้นว่า นึ่ง คนตี้ขี้คร้าน ขี้คร้านกระทำตั๋วของเองนี่ หื้อเป๋นหมู เป๋นเหยื่อแก่หมูเลือด นอนเกงเกิกอยู่ตลอดจ๋นตะวันขึ้นนี่นะ คนกลุ่มนี้จะถือว่าบ่คืนมันเมิน เมินนานนะ หมูเลือดมันก็กิ๋นกัดกิ๋นติ๊กๆ อ่ะ มันได้จะแจ้ง มันจะแจ้งนี่นะ สอง ผู้เสพกามบริโภคชาติโภชนะตี้ดีแล้ว อยู่บนตี้นอนอันเป๋นสิริ ย่อมบ่ฮู้ว่า อ๋อ อันนี้หมายถึงว่าอันบ่ฮู้ว่าเป๋นนั้น ราตรีมันเมิน มีความรู้สึกว่าราตรีมันสั้น กำเดียวก็แจ้ง กำเดียวก็แจ้งนี่นะ มีอยู่สองประเภทนะ ตี้พระอาจารย์บอก มันปิ้นกั๋นไป คือคนตี้กึ๊ดว่าวันเวลามันเร็ว ก็คือมีอยู่สองคน สองกลุ่ม กลุ่มนึ่งก็คืออันขี้คร้านนะ นอนวันค่ำคืนฮุ่งนะ ใค่นอนเมินๆ แหมคนก็คือคนตี้อันมีทรัพย์สมบัตินักๆ มีความเป๋นอยู่ดีๆ ตี้นอนอ่อนๆ นุ่มดีๆ นี่นะ มื้อนี้จะบ่ฮู้ว่าวันเวลามันเนี่ย มันเมินมันนาน กึ๊ดว่ากำเดียว อย่างมากำเดียวแจ้งละ แล้วก็ส่วนคนตี้ฮู้สึกว่าบ่ค่ำบ่คืนมันเมินนะ นึ่ง พระโยคาวจรผู้เริ่มทำความเพียรตลอดคืนอย่างดำรง คือผู้ปฏิบัติธรรม ตั้งใจ๋ตี้จะปฏิบัติธรรมคืนฮุ่งจ๋นรุ่งสางเนี่ย จะมีความรู้สึกว่า ราตรีหรือว่าบ่าคืนมันหยังมาเมินแต๊เมินว่า นี่นะ กลุ่มตี้สอง พระธรรมกถึกแสดงธรรมตลอดคืน พระธรรมกถึกผู้แสดงธรรมก็ เอ๊ะ มันหยังบ่แจ้งสักเตื้อ เต็ดแล้วเต็ดแหม เต็ดแล้วเต็ดแหม นี่นะ แล้วก็สาม คนตี้ฟังธรรมอยู่นะ พอคนตี้ฟังธรรมอยู่ก็ยังว่านะ ตี้มันเมินไป มันก็อิด มันก็อ่อนเนาะ ศรัทธาเนาะ ก็เลยฮู้สึกว่า เอ๊ะ เมินแต๊เมินว่า คืนในก๋านฟังธรรมนะ แล้วก็แหมกลุ่มนึ่งก็คือคนตี้มีโรคภัยไข้เจ็บนะ คนตี้มีโรคภัยไข้เจ็บอยู่กับตั๋ว เป๋นโรคหยังก็จ่างเต๊อะ อิดนะ ว่าค่ำว่าคืนมันจะสำหานเหรอ ใค่หื้อมันแจ้งขนาดนั้นนะ เจ็บปวดรวดร้าวทุกข์ทรมานในค่ำคืนนั้นก็ใค่หื้อแจ้ง อันเนี้ยเปิ้นฮ้องว่าวันเวลามันเมิน ส่วนแหมกลุ่มนึ่งก็คือคนตี้เดินทางไก๋ เดินทางตลอดคืนย่อมฮู้ว่าราตรีนั้นเนี่ยมันเมิน ศรัทธาจะเป๋นกลุ่มใดล่ะ จะเป๋นกลุ่มตี้อันบ่าคืนมันเร็ว หรือว่าบ่าคืนมันจ๊านะ อันนี้พระพุทธเจ้าได้ตรัสแสดงหื้อหมู่พระเจ้าปเสนทิโกศลก็ดี พระนางมัลลิกาก็ดี นายตุกกะตะก็ดี ตลอดเถิงศรัทธาญาติโยมตังหลายตี้มาฟังธรรมในวันนั้นน่ะนะ พอเข้าใจ๋แล้วก็เลยว่า โอ้ มันเป๋นตี้อี้ลู่นะ แล้วพระพุทธเจ้าก็ตรัสสรุปด้วยว่า คนผาล คนผาลเนี่ยนะ เกิดมาตี้จะบ่ทำประโยชน์กับตั๋วเอง และจะบ่ทำประโยชน์หื้อเกิดกับคนอื่น อันใดบ่ดีเนี่ยมันทำ กำบ่ดีเนี่ยมันว่า อะหยังบ่ดีมันกึ๊ด คนตี้บ่ฮู้แจ้งสัจธรรม บ่ฮู้แจ้งความจริง บ่ฮู้แจ้งว่ามันจะเป๋นกรรมเป๋นเวรปิ๊กย้อนมาหาตั๋วเก่าเนี่ยนะ หมู่นี้จะบ่ฮู้เรื่อง และสังสารวัฏของกลุ่มบุคคลเหล่านี้ก็จะเมินนาน เพราะเวียนต๋ายเวียนเกิด ก๋านตี้จะหื้อก๋านเวียนว่ายต๋ายเกิดของเฮานี่มันสั้นลง ก็วิธีหยัง ตัด โดยวิธีตัดเท่านั้น ถ้าจะไปยืดไปหยังมัน มันบ่ได้ละ ตัดก็คือจะได้ หาโอกาสตัดเรื่องราวหรือความฮู้สึกตี้มันเกิดขึ้น อะหยังก็ต๋ามอะ ความโกรธ ความเกลียด ความโลภ ความหลงเกิดขึ้น พอมีสติฮู้เท่าทัน มันสามารถตี้จะวางได้เลย ตัดเลย เฮาตัดมันเข้า มันเข้า มันก็เคยชินแล้ว ก็มีผลกับเฮา มีผลกับเฮา เหมือนกับเฮาทะเลาะวิวาทนี่กะ เฮาทะเลาะวิวาท เฮาจบ ต่างคนต่างจบกั๋นไปเหีย มันก็จบกั๋นเหีย แต่ถ้าอยากจะเอาชนะกั๋น ค้าขานบ่ได้ ยอมบ่ได้ หยังบ่ได้ เปิ้นฮ้องว่าเป๋นกลุ่มบุคคลตี้บ่ฮู้พระสัทธรรมความจริงของชีวิต มันก็เวียนว่ายต๋ายเกิดอยู่ร่ำไปอะนะ แล้วก็ศรัทธาก็ลองกึ๊ดคนเดียวก็แล้วกั๋นว่า มันควรจะเป๋นจาใด ว่าเฮาจะไปตัดอันวงจรของก๋านเวียนต๋ายเวียนเกิดเนี่ย เป๋นจาใด เมื่อใด หยังเมื่อใดนะ อันนั้น อันนี้ต้องกึ๊ดเองนะ ศรัทธาเนาะ กึ๊ดเอง เข้าใจ๋เอง ประพฤติปฏิบัติเอง มันเถิงจะฮู้ มันเถิงจะเข้าใจ๋ แล้วก็สุขนั้นตี้ตั๋วเองได้ทำไว้เนี่ย มันจะมีลักษณะตี้แตกต่างกั๋นอยู่แล้วนะ ศรัทธานะ ก็อันนี้ได้นำมาอู้มาจ๋ากั๋นในวันนี้เนาะ ศรัทธาเนาะ โยมเพ็ญกาฟางนี่ นมัสก๋านพระอาจ๋ารย์มาปอยงยุทธ มณีวรรณ โยมชุติการ รอดพยัญ แม่พิสมัย ศรีเทพธำรงนะ แม่สุนันทา อันต้องโทรมากับแม่ แม่โทรมาตางไลน์ มันขึ้นตี้อันโน้ตบุ๊ก ต้องโทรมาตางไลน์ มันกำหื้อมันขึ้นตี้มือถือหื้อได้ก่อนเนาะ หลายคนหลายท่านตี้โทรเข้ามาตะกี้นั่นนะ ต้องอันนั้นใหม่ยังใหม่เน่อ หมั่นโทรเอา แม่มาลีตวย แม่ขจร แม่พิมพ์ตวยนะ แต่ตี้มาข้างๆ อยู่นี่นะ จะได้ก็อันหมั่นพิมพ์มาก็แล้วกั๋น มันขึ้น อ๋อ นี่แม่มาลีขึ้นละ แม่สุนันทาบ่ได้ขึ้นตะกี้ เจ้าแม่ กราบนมัสการเจ้าพระอาจารย์ เจ้า อนุโมทนาสาธุเจ้า เจ้า ได้ธรรมะอะเหมาะ หลักยาวหน้อยนึ่ง เจ้า แบ่งกั๋น แบ่งกั๋นคนละเกิ่ง เจ้า เมื่อกี้หันแม่สุนันทาโทรมาอยู่ จ้ะ เจ้า ชีวิตเปี่ยมสุข กว่าจะป๊นทุกข์เนาะเจ้าพระอาจ๋ารย์ โอ้ย มัน บ่ใจ้เรื่องง่าย ตราบใดตี้ยังเกิดเป๋นปุถุชนอยู่ เวียนต๋ายเวียนเกิดอยู่เนี่ย มันจะมีสุขอย่างนั้นเจ้า ทุกข์แก่บีบคั้น ความเจ็บไข้บีบคั้น ความต๋ายบีบคั้นเจ้า แม่นน่ะ สิ่งแวดล้อมแหม แล้วก็ แม่น เรื่องไปเรื่องมาแหมเนาะ กว่าจะทำใจ๋ได้เนาะ แต่เฮา แม่น ฮู้ตันก็บ่ได้นะเจ้าพระอาจ๋ารย์ เดี๋ยวนี้ แม่น แม่โยมแม่ฮู้ตัน ฮู้ตันแล้วมันปุ๊ดเลยอะ เอามาระงับ เจ้า เอามาระงับปุ๊บ เออ เจ้า เฮาตัดออกเลยเจ้า สบายใจ๋จะต๋าย เฮาน่ะ แล้วมันโล่งเจ้าพระอาจ๋ารย์ โล่งเลย อ่ะ สวะไป จ่างไป โล่ง ชีวิตตั๋วใผตั๋วมัน มันน่ะ เนี่ย เฮาก็มาบอกตั๋วเก่า เออ แล้วจะไปทุกข์กับเขา เสียงอะหยังกับเขาอีกเนาะ เสียเวลากะ เจ้า เสียเวลา แต่อย่างพระอาจ๋ารย์ว่าน่ะ กำนำกำสอนของพุทธองค์เนาะ แม่นน่ะ เวลาเฮาก็น้อยลง น้อยลงไปติ๊กๆ อย่าไปเสียเวลามัน เจ้า แม่นน่ะ นั่นน่ะ เจ้า ต๋อนนี้เฮามีก๋ำลังสติปัญญานี่กะ เจ้า เจ้า แล้วก็สาธุตวย รักษาสุขภาพนะเจ้าพระอาจ๋ารย์ เจ้า สาธุเช่นเดียวกั๋นเน่อ เจ้า เจ้า สาธุเจ้า ฮะ แม่ยายพร อ๋อ จะไปฮับเสมา เสา ธรรมจักรเนี่ย เจ้า ไปฮับเสาเสมาธรรมจักร จากสมเด็จพระเทพตี้กรุงเทพฯ เจ้า วันตี้ 3 แล้วก็มีอันต้อนฮับเบาๆ วันตี้ 5 ยายก็ขออนุโมทนาตวยนะ ขอบคุณจัดหลายเจ้า จื้นอกจื้นใจ๋ ได้ฮับของพระเทพแล้วก็อนุโมเนาะ เปิ้นคัดเลือกกั๋นอยู่แหม เจ้า เจ้า เออ ดีละ สาธุ ลอง เจ้า บอกไปครับ ขอบคุณจัดนักเน่อ อยู่ดีมีสุขเน่อพระ เจ้า เจ้า นะ จนเต้านะพอละนะ เนาะ สักปันปี๋เนาะ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า ฮะ แม่สุนันทา กราบนมัสการเจ้าอาจ๋ารย์ เจ้า โทรไลน์มาตะกี้มันบ่ขึ้นตี้โทรศัพท์สักกำ โมทนาสาธุกั๋นนะเจ้าอาจ๋ารย์ เจ้า ไปอยู่เก้าวันตี้ 5 นี่ ไปก่อเจ้า เดี๋ยวโยมแม่จะเอาก๋วยเตี๋ยวแห้งไปเจ้า เออ นะ เอาแห้งๆ ไปก็ได้ เจ้า เออ มันจะได้ง่ายห่อไปอะ เพราะว่าเดี๋ยวมันจะ ถ้าเป๋นน้ำเนี่ย มันจะต้องใส่ถ้วยใส่จ๊อน บ่ลุกปุ๊กปั๊กอะมะ เจ้า เออ เดี๋ยวโยมแม่จะเอาก๋วยเตี๋ยวแห้งไปเจ้า ได้เลย โอ้ สาธุตวย เจ้า กว่าจะเถิงวันนั้นคงจะมีหลายเจ้าภาพอยู่ เจ้า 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 สาธุ สาธุ สาธุเจ้า แม่สุนันทาร่วมทุกครั้งนะ แม่อันมาหลีโยมมันพลพิษเนาะ ศรัทธาตางอันปุ้น ตางแม่บุญยืนตวย ตางปุ้นหั้นนะ ได้ร่วมกั๋นแม่กับ เออ หลายคนนะ ไหลไปไหลมา เดี๋ยวแจ้งพระอาจ๋ารย์กำเน่อไป เอาหยังไปจะได้นะ แม่บุญเย็น มันบ่ขึ้นสักกำแม่ ต้องโทรมาใหม่ แม่พิสมัย เขื่อนคำแสน เออ ขออภัย ศรีเทพธรรมรงค์นะ โยมความสุขโยธิน แม่บุญเย็น เจ้าแม่ เจ้า นมัสการพระอาจ๋ารย์เจ้า เจ้า จะไปกรุงเทพฯวันตี้หยัง ไปวันฮือ วันตี้ 1 อ๋อ เจ้า แล้วกลับมาตันอยู่แหละ เจ้า จะปิ๊กมาวันตี้ 3 นั่นน่ะ ถ้ามีสะดวกจะได้ก็จะมาวันตี้ 3 นั่นน่ะเจ้า เจ้า แม่บอกจวนเขาแล้ววันตี้ 5 ว่าจะไปสองคนกับสามคน มาเลย ศรัทธาอันตางศรีหมวดเกล้าปากั๋นมาหลายๆ ก็ได้ ใก้นี่มันได้ เนาะ มีรถก็เดินไป ศรีหมวดเกล้า หนองยาง หนองเจริญ สาระดอน ใก้จะต๋าย เจ้า เออ ลูกนี่มานี่เนาะ เออ ดีละ อันเดียวอันจวนไอ้ประธานมาตวย ประธานนี่ใค่จะไป แต่เขาจะไปตวยหมู่เขาเนาะ แม่ก็จะหารถไป เจ้า เดี๋ยวหมู่ประธานถ้าใผบ่มา เดี๋ยวพระอาจ๋ารย์จะหักคะแนน มันงานมันบ่ใจ้ว่างนะ พระอาจ๋ารย์เจ้า เออ ประธานแสงดาวนะ งาน เออ ยังโห งานเพื่อสังคมนี่บ่ต้องอู้เถิงอะเจ้า ทุกคนอะ เจ้า เออ ดีละ หากจะได้กะอันนั้นเนาะแม่เนาะ ปะกั๋นเน่อ เจ้า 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 สาธุแม่ เจ้า สาธุเจ้า เจ้า แล้วก็ทักทายเสร็จกั๋นเน่อ อันปี้บัวคำ วิชัยวงศ์ โยมต้อย ชลิดา แม่กับ ศรีขันแก้วนะ แม่ตอง แม่บัวตอง อินสุวรรณ แม่กุลปราณี สิบพลางนะ แม่กุลจะไปลืมเน่อ นะ โยมวีรศักดิ์นะ สาธุโตย แม่อัญชัน มงจังเงิน แม่สามสอน ยศเสนา แม่สมสอน ยศเสนา แม่อุไร กันกองนะ แล้วอันโยมชุติมนต์ สาวคำเนาะ แล้วก็อันแม่บัวทอง ทาแก้วนะ แล้วก็แม่สุนันทา กาดีนะ หลายคนหลายท่าน แล้วก็ขอบคุณทุกท่านด้วยเน่อ ตี้ได้อันติดต๋ามรายก๋านกั๋นมาโดยตลอด แล้วก็หลายคนหลายท่าน ตึงอัน ตึงแชร์ ตึงกดไลก์ กดหยังต่างๆ เนี่ย ต้องขอบคุณอย่างยิ่งในแต่ละคนแต่ละท่านตวยเนาะ ถือว่าเป๋นก๋ำลังใจ๋ในก๋านตี้จะนำสาระธรรมมาสู่ร่วมสนทนากับศรัทธาญาติโยม โดยปกติของทุกวัน 2 ทุ่มเถิง 4 ทุ่มนะ แต่ว่าช่วงหลังๆ นี่งานมันรัดตั๋ว อาจจะจัดชั่วโมงแรกเป๋นรายก๋านสด ส่วนชั่วโมงตี้สองอาจจะเป๋นเทปเนาะ ศรัทธาเนาะ ปรับไปเยียะ บ่เครียดกับมันนะ ศรัทธานะ ถ้าเฮาเอาอยู่ถูกลู่ถูกกังไปตลอดเนี่ย บางทีงานด้านอื่นมันก็จะพร่องลง เฮาก็ปรับเอาว่าอันนี้ทำเวลานี้ อันนี้ทำเวลานี้ แบ่งเวลากั๋น แล้วทำด้วยความสุขเนาะ ศรัทธาเนาะ ก็ขอโมทนาอยู่ดีมีสุขกู้ผู้กู้คนเน่อ ลืมบ่ได้กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกต๋นด้วยนะครับ ถวายความเคารพครับ